อ้ พี่น้องมาครับผม ตำบักถั่วมื้อนี้ โอ้ย ท่งไฮ่ท่งนาครับผม บ่ต้องอิหยังมากมายดอก เอา อยู่พุ้น ซากก็ได้ ตำบักถั่วปิ้งอึ่ง บ่แม่นอึ่งอัวเด้พี่น้องนะครับ เป็นอึ่งอีหลีนะฮะ อึ่งไข่นี่แหละ นี่นะ เป็นอึ่งไข่ อึ่งแม่ไข่แซ่บๆ ปิ้งแห้งๆ ลมเย็นวือๆ อยู่มื้อนี้ก็ได้ โอ้ หิวข้าว หิวข้าว ลองมึง ผมบ่รู้ว่าสิสุกบ่นะ โอ้ อันนี้ไข่อันที่ผมบอกนะฮะ ว่ามันกินบ่แซ่บนะฮะ เอาออกก่อนนะฮะ ตัวนี้เอาออกก่อน เบิ่งตัวใหม่ โอ้ มีแต่ไข่แบบนี้เท่าล่ะพี่น้อง ฮะ มันคือมีแต่ไข่แบบนี้เท่าล่ะ ฮะ โอ้ย สิกินได้บ่เนี่ย ตัวนี้ได้ ตัวนี้ได้ ตัวนี้ได้ครับผมนะ เนี่ยพี่น้องเบิ่งนะฮะ ที่ผมบอกนะ พี่น้องเบิ่งไข่สองตัวนะฮะ ไข่สองประเภท ไข่สองแบบนะครับ อันเนี้ยมันสิเป็นเยลลี่นะฮะ ตัวเนี้ยมันพร้อมที่จะปล่อยเรียบร้อยแล้วนะฮะ เฮาสิบ่กิน เดี๋ยวกินตัวมันนะ เอาออกไปก่อน เดี๋ยวกินตัวมัน แต่ว่าอันนี้ไข่พี่น้องเบิ่ง โอ้ มันหอม ตำกินแบบเอาเจาะแบบนี้พี่น้อง แซ่บครับผม ไข่เน้นๆ นะ ไข่แบบเนี้ยกินแซ่บ ยอมกินมันมีหน่อย อันนี้ก็ได้อยู่ คือเขาจะมีวิธีเบิ่งง่ายๆ นะพี่น้อง แค่คลำเบิ่งท้องมันนะฮะ ถ้าท้องมันแก่นๆ น่ะ ได้ ถ้าท้องมันเหลวๆ โอ้ บ่ได้ครับผม พี่น้องทักมาถามผมหลายคนอยู่ในเรื่องไข่อึ่งแบบเนี้ย ฮ้อนเอ้า จักหน้าฝนอิหยังดอก ฝนฮอดบ่ตก ฤดูกาลมันเปลี่ยนแล้วพี่น้อง บ่คือสมัยก่อน พี่น้องเบิ่งครับผม นี่ไข่ดำๆ มึงเนี่ย แซ่บอะ มัน โอ้ย กินบ่ได้หรอกพี่น้องเนี่ย กินได้แต่ขามัน ไข่เหลวๆ นะฮะ เป็นเมือก เป็นเมือก เป็นวุ้นแบบเนี้ย อย่าไปกินนะพี่น้อง นะ อย่าไปกิน เชื่อผม เอาทิ่ม สวยไปได้กับคำมัน รู้สึกว่าช่วงนี้หน้าขึ้นฝ้าเต็มอยู่ เพราะว่าบ่ได้ปลาแดก อยู่ง่าย อยู่ง่ายนะฮะ ตำเอาเจาะเนี่ยพอกิน ปิ้งมาสี่ตัว กินได้สองตัว บ่ต้องอิหยังมากมายดอก ช่วงนี้ก็เป็นฤดูอึ่งนะฮะ คือฝนตกแต่ละพื้นที่มันบ่คือกันพี่น้อง พายุนะ บางเทื่อมันก็ไปอีกบ้านนึง บางเทื่อตกอีกบ้านนึง อันนี้อึ่งทางอำเภอหนองวัวซอเด้พี่น้องนะ ฝนทางนั้นตกดีนะครับ ทางหนองวัวซอ ทางหนองบัวเนี่ย บ่อิหยังมากมายดอก กดซับสไครบ์ กดไลค์ กดแชร์ ก็ถือว่าเป็นผู้สนับสนุนกับผมเรียบร้อยนะฮะ ขอบคุณพี่น้องทุกคนทุกคนครับผม นะครับ ขอบคุณพี่น้องทุกคนทุกคนเด้อ จากใจจริงนะฮะ พี่จ้าบ่มีหยังไปตอบแทนพี่น้องหรอก นอกจากความม่วนซื่น หัวแซว เฮฮาปาร์ตี้ แต่ละมื้อแต่ละเว็นนะฮะ และก็ที่สำคัญนะฮะ ช่องพี่จ้านะฮะ บ่รับเว็บการพนันทุกรูปแบบครับผมนะฮะ ผมเฮ็ดช่องมา 4 ปี บ่เคยรับแม้แต่ครั้งเดียวนะฮะ ไปย้อนเบิ่งได้นะครับ ผู้ใดที่ติดตามผมมาตั้งแต่เริ่มต้น บ่ได้รับตั้งแต่ครั้งเดียว แม้แต่ครั้งเดียวนะครับ ก็บ่เคยรับเลยพี่น้อง แล้วไว้ใจได้ครับผมนะครับ เพราะพี่จ้ามีพี่น้องสนับสนุนอยู่แล้วนะครับ พวกเรื่องเว็บการพนันก็บ่ต้องไปสนใจมันนะ บ่ต้องไปสนใจดอกพี่น้องนะครับ ก็บ่ได้อย่างมากมายดอก พบพ้อกันมื้อหน้าว่าพี่จ้าจะพาพี่น้องมาเฮ็ดหยังแซ่บๆ แบบนี้คือเก่านะครับ มื้อนี้ก็ โอ้ บรรยากาศร่มเย็น แต่ว่าหากอากาศมันร้อน แต่ว่ามันก็สิมีลมเย็นอยู่นะครับ พบพ้อกัน สำหรับคลิปนี้ขอตัวจากลาพี่น้องเพียงเท่านี้ครับผม สวัสดีครับ